హాయ్ ఫ్రెండ్స్, ఇవాల్టి వీడియోలో మనం వోకాఫ్ సాఫ్ట్ జెల్స్ యొక్క యూజెస్, సైడ్ ఎఫెక్ట్స్, అలాగే ఈ టాబ్లెట్ యొక్క ఫుల్ రివ్యూ ఈ వీడియోలో మనం చేయబోతున్నాం. లెట్ స్టార్ట్ అవర్ ఎపిసోడ్. వోకాఫ్ సాఫ్ట్ జెల్స్, దీని యొక్క మ్యానుఫ్యాక్చరర్స్ వచ్చేసి వోకార్డ్ ఫార్మాక్యూటికల్స్ వారు. ఫర్ 10 టాబ్లెట్స్ గాను దీని యొక్క ప్రైస్ వచ్చి 43 రూపీస్. ఇందులో 3 డ్రగ్స్ని వాడటం జరిగింది. ఒకటి డెక్స్ట్రోమిథార్ఫన్ హైడ్రోబ్రోమైడ్ 10 mg per టాబ్లెట్, క్లోరోఫెనిరమైన్ మాలియేట్ 2 mg per టాబ్లెట్, ఫినైలిఫ్రైన్ హైడ్రోక్లోరైడ్ 5 mg per టాబ్లెట్. ఇప్పుడు మనం ఒక్కొక్క డ్రగ్ యొక్క యూజెస్ గురించి తెలుసుకుందాం. ముందుగా డెక్స్ట్రోమిథార్ఫన్ హైడ్రోబ్రోమైడ్ డ్రగ్ గురించి తెలుసుకుందాం. ఇది మైనర్ చిన్న థ్రోట్ ప్రాబ్లమ్స్ని, అలాగే మన లంగ్స్లో ఉన్న బ్రాంకియల్ ఇరిటేషన్స్ వల్ల కలిగే కాఫ్ని, మనం శ్వాసలో తీసుకునే కొన్ని పార్టికల్స్, ఇరిటెంట్ పార్టికల్స్ ఎప్పుడైతే మన ముక్కులోకి వెళ్తాయో దానివల్ల కలిగే కాఫ్ని ఈ డ్రగ్ అనేది తగ్గిస్తుంది. ఇప్పుడు ఫినైలిఫ్రైన్ HCl గురించి తెలుసుకుందాం. ఈ డ్రగ్ వచ్చేసి మన నాసల్ ప్యాసేజ్ ఎప్పుడైతే బిగుసుకుపోతుందో దానిని ఇది రిలీజ్ చేస్తుంది. రిలీజ్ చేసి మనకి అలాగే కామన్ కోల్డ్ని కూడా ఇది తగ్గిస్తుంది. సో ఇది అలర్జీస్కి, కామన్ కోల్డ్కి, అలాగే మన నాసల్ ప్యాసేజ్ని ఇది తగ్గిస్తుంది. స్టఫీ నోస్ని కూడా ఇది తగ్గిస్తుంది. ఇప్పుడు మనం క్లోరోఫెనిరమైన్ మాలియేట్ యొక్క యూజెస్ తెలుసుకుందాం. ఇది రెడ్ ఐస్ని, అలాగే ఇచ్చి ఐస్ని, ఎక్కువగా ఐస్లో నుంచి వాటర్ రావడం ఇలాంటివి తరచుగా జరుగుతున్నప్పుడు ఇది తగ్గిస్తుంది. అలాగే నోస్లో ఎక్కువగా ఇచ్చింగ్గా అనిపించడం, థ్రోట్లో కూడా ఎక్కువగా ఇచ్చింగ్గా అనిపించడం, ఇలాంటి కండిషన్స్ని ఈ క్లోరోఫెనిరమైన్ మాలియేట్ డ్రగ్ అనేది తగ్గిస్తుంది. సో ఇది వోకాఫ్ టాబ్లెట్ యొక్క యూజెస్. ఓవరాల్గా చూసుకుంటే ఇది కాఫ్ని, అలాగే కోల్డ్ని ఇది తగ్గిస్తుంది. సో ఇది వోకాఫ్ టాబ్లెట్ యొక్క యూజెస్. ఇప్పుడు మనం సైడ్ ఎఫెక్ట్స్ గురించి తెలుసుకుందాం. సైడ్ ఎఫెక్ట్స్ అనేవి చాలా రేర్గా అందరిలో ఉండవు, కొంతమందిలోనే ఉంటాయి. ఎక్కువగా నాసియా, వామిటింగ్స్ రావడం లాంటివి, అలాగే ఆకలి లేకపోవడం లాంటివి తరచుగా జరుగుతున్నప్పుడు ఇవి సైడ్ ఎఫెక్ట్స్గా మనం గుర్తించి దీన్ని ఆపేయడం చాలా మంచిది. సో ఈ వీడియోలో మనం వోకాఫ్ టాబ్లెట్స్ యొక్క యూజెస్ అండ్ సైడ్ ఎఫెక్ట్స్ గురించి తెలుసుకున్నాం కదా. అప్కమింగ్ వీడియోస్లో మరిన్ని ఇంట్రెస్టింగ్ టాబ్లెట్స్తో నేను మీ ముందుంటాను. ఈ వీడియో నచ్చితే తప్పకుండా లైక్ చేయడం మాత్రం మర్చిపోవద్దు. అలాగే మీ ఫ్రెండ్స్ అందరితో ఈ వీడియోని షేర్ చేసుకోండి. ఇన్ఫర్మేషన్ వారికి కూడా అందేటట్టు చేయండి. సో థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్.